మాత్రమే కాదు, ఎండల నుండి ఎగసిపడే సూర్యుడులాగొస్తా. సో ఫ్రెండ్స్, ఫుల్ సాంగ్తో వీడియోని చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సిస్టర్ సాంగ్ ఎక్సలెంట్ వచ్చింది, సిస్టర్ లవ్. సో సూపర్ అంటే సూపర్గా వచ్చింది. చూశారు కదా, మన సబ్స్క్రైబర్ ఒక అతను ఈ వీడియో వారం రోజుల ముందే పంపించినారు. సో ఈ వీడియో చేయి బ్రో అని. సో నేను ఇప్పుడు చేసిన, టైం దొరకక ఇప్పుడు చేసిన, కానీ ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో మాత్రం ఒక లెవెల్లో ఉంది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది, దీనికి ఎఫెక్ట్ ఉంటుంది, లిరిక్స్ రాసి ఉంటుంది. మీరు ఏం చేయాల్సిన అవసరం లేదు. సో ఇప్పుడు దీనికి జస్ట్ ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. 7 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఫొటోస్, మీ సిస్టర్ ఫొటోస్ కావచ్చు, ఏదైనా ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది కంప్లీట్గా లాస్ట్ వరకు. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, ఎక్కువ ఫొటోస్ ఉండవు, సింపుల్గా చేసుకోవచ్చు. సో మొత్తం కంప్లీట్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది. ఆల్రెడీ లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, జస్ట్ నేను మీకోసం పెట్టిన. సో కావాలంటే యాడ్ చేసుకోవచ్చు. సో ఇక్కడ నుంచి ఫొటోస్ ఉంటాయి, 3 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. లాస్ట్ వరకు కంప్లీట్గా చూడండి వీడియోని. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి 8 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర. సో మళ్ళీ 1 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 1 2 ఫొటోస్ వదిలేసేయాలి, లాస్ట్ ఫోటో పేస్ట్ వేసుకోవాలి. సో 17 సెకండ్ 18 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో అండ్ 13 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో, మళ్ళీ 8 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో. 3 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. సో బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి, సో బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫోటో యాడ్ చేసుకున్నాం కదా, దాని తర్వాత వచ్చే ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఈ ఫోటో యాడ్ చేసుకున్నాం. సో ఇక్కడ 10 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ 1 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 1 2 ఇక్కడ లాస్ట్లో ఉండవు, జస్ట్ చెప్తున్నా. సో లాస్ట్ 15 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఇక్కడ ఒక ఫోటో అండ్ ఇక్కడ ఒక ఫోటో, 2 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు మూడవ ఫోటో, సో మూడవ ఫోటోని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, ఇప్పుడు మూడవ ఫోటో ఇక్కడ 11 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో లాస్ట్ 16 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఎఫెక్ట్ 3 ఫొటోస్ వస్తాయి, సెకండ్ ఎఫెక్ట్ 2 ఫొటోస్ వస్తాయి, మళ్ళీ థర్డ్ ఎఫెక్ట్ 2 ఫొటోస్. కంప్లీట్గా ఫినిష్ అయిపోతుంది వీడియో. సో చూసారు కదా సింపుల్గా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.